จ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในจีวิต เพื่อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี โดยบุญอภิวันท์อัญชลี สวัสดีโดยก๋านนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดีในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชน ท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 504.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาสวัดฝายหิน ท่านผู้อำนวยการสถานีวิทยุวัดฝายหินแห่งนั้น ถวายเวลาหื้ออาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท น้อมนำเอารายก๋านนี้เป๋นรายก๋านธรรมะ เตือนจิตสุภาษิตเตือนใจ๋ มอบเป๋นปฏิภรณ์กับบรรดาญาติโยมตี้อยู่ถ้าดาฟังตางบ้าน ตั้งแต่วันเสาร์ วันอาทิตย์ วันจันทร์ วันอังคาร วันพุธ มาเถิงวันพุธวันนี้ วันพูกนี้ก็วันพฤหัสบดี วันนี้ก็เดือน 11 เหนือ ออก 10 ค่ำ วันทำมังคละอันใดก็คงจะทำกั๋นมา ส่วนมากก็จะปิ๊กบ้านเถิงบ้านเถิงจองกั๋นเป๋นส่วนใหญ่ เป๋นส่วนมากเนาะ ก๋านงานบางอย่างตี้ทำได้ก็ทำไปต๋ามตี้เฮามีความพร้อม เพราะฉะนั้นถือว่าอยู่กั๋นในสังคมแห่งก๋านอยู่ร่วม ทำดีกั๋นไว้เต๊อะนะ เปิ้นว่าไม้เล่มเดียวกะลัดแข้งจ๊าง มันจ้างแตกบ้างเปปัง เผียบหินขว้างซัด ถูกตัดดินขัง จ้างหุมขนังสะต๊อนใส่หน้า เอาบุญน้อยเขียม เต๊ะเตียมบุญกล้า มาเกิดพญาเมื่อซ้อย ฮู้ฐานะ ฮู้ฐานะต๋น เอาคนบุญน้อย อย่าขันแข่งผู้มีบุญ แม้จั๊นวรรณะเลิกละหายสูญ แต่จั๊นบาปบุญยังมีอยู่ถ้า ผู้ทำความดีคือมีบุญกล้า แม้ว่าฐานาอาภัพ จื้อเสียงของคนมีก้ากว่าทรัพย์ นับหลายหมื่นตื้อยาวไป เปิ้นเป๋นเจ้าจ๊าง เจ้าม้าสุโข ก็ด้วยบุญโญนำมาก่อนขั้น กำพิพากษาสังคมขีดขั้น น่ากลัวเตียมตันโต้ษฮ้าย จีวิตคนเฮาวาระสุดท้าย ตัดสินกั๋นด้วยความดี เจื้อกำปู่เต๊อะ บ่ได้หมองสี คนทำความดี เปิ้นยกมือไหว้ ตกน้ำก็บ่ไหล ตกไฟก็บ่ไหม้ สังคมทั่วไปแซ่ซ้อง และนายเหยนะ และแถมอย่างนึ่ง เปิ้นบอกว่า ป๋าตั๋วหลวง จั้งต๋ายน้ำตื้นนะ ต๋ายอย่างใด เปิ้นก็บอกว่า ป๋าตั๋วหลวง จั้งต๋ายน้ำตื้น เพราะหลงเมาวืนเจ้นล้ำ หลงตางก๋าเม โรคเอดส์ โรคโควิดเตซ้ำ จ๋ำใจ๋บ่น้อยนอนนาย โบราณว่าไว้ เยียะไฮ่นาขวาย จั้งเสียแฮงควาย บ่มูลมั่งเข้า ต้นไม้ใหญ่หลวง ในกวงแต๊เจ้า นกหนูในนอนบ่อนพัก คนยศใหญ่หลวง ในกวงก็มีนัก ไร้หลักยึดข้อศีลธรรม พ่องใหญ่เพราะกิ๋นข้าว พ่องเฒ่าเพราะสลำ ใจ๋หลงมืดดำ ใผเตือนบ่ได้ วัดบ่หุมข้าว พระเจ้าบ่หุมไว้ คือคนกวงในมูบมู่ เป๋นน้อยล่วงกำคาญ เป๋นน้อยล่วงกำคาญ เป๋นหนานล่วงกำอู้ จั้งว่าอ้างว่าอยู่วัดมาเมิน ศีลธรรมบ่นับ สินทรัพย์ขาดเกิน ไม้ลำบ่เปิง ไม้ลำบ่เปง เฮิ่งเกาะบ่ได้นะ เปรียบไม้แก่น ไปเปลี่ยนไม้แก่นขวง ป๋าหลวงต๋ายใบ้ น้ำตื้นมันไปเสื่อมชิด น้ำลึกบ่ลอย ชอบลอยวิ่งวิด เหมือนป๋าตั๋วน้อยสิวใส ป๋าตั๋วหลวงแต๊ๆ นอนขาบน้ำไหล จั้งห่มถูก เอา จั้งห่มถูไว ต๋ายกับน้ำตื้น ต๋ายกับน้ำตื้นนะ หรือไม้สูงกว่าไม้ หักเปื้อลมฝน คนสูงกว่าคน ก๊านภัยต๋นหั้น กึ๊ดก๋านอันใด อย่าไปกึ๊ดสั้น หื้อหันตางยาวอนาคต สิ่งใดบ่ดี หื้อหลานรีบงด อย่าได้ไต่เต้าโตยพาน อสรพิษ อย่าคิดสงสาร เว้นไก๋ประมาณแสนโยชน์ก่อนกี้ คนมีเล่ห์เจิง จั้งสับปะรี่ คนนึ่งคนดีเรียบร้อย เล่ห์กลหลายเจิง ของตั๋วมีน้อย บ่ตันเหลี่ยมถ้อย คนเจิง เหมือนข้าวเม็ดน้อย ฮู้ลอดต๋าเหิง เหมือนกั๋นควายเลิง มัดเจื้อกเส้นน้อย เหมือนกับน้ำต๋าลหวานเหลือน้ำอ้อย อู้กำหวานคอยสุยยุ หลานกึ๊ดก๋านสร้าง หลานกึ๊ดก๋านสร้าง หื้อมันทะลุ มุ่งมุไต่เต้าเพียรทำ คนอวดตั๋วนัก จั้งมักถลำ ไม้สูงนึ่งลำ จั้งหักสะบั้น กึ๊ด หื้อกึ๊ดไปยาว อย่าสาวเอาสั้น จักได้สำบาย เตี้ยงเต๊าและนายเหย เนี่ย อันเนี้ยญาติโยม กำบ่าเก่าเฮาก็เอามาอู้ เอามาอธิบายกำจายผายแผ่ เป๋นนิทัศนะอุทาหรณ์ กับบรรดาญาติโยมสาธุชนตี้อยู่ตางบ้านฟังกั๋นไปทุกวันทุกเวลาตี้รายก๋านธรรมะทุกๆ ครูบาอาจ๋ารย์ ว่าจะเป๋นเตสน์ธรรมเมืองกา จะเป๋นธรรมะบรรยายกา ส่วนอาตมาภาพนี่ก็ถือว่าเป๋นธรรมะบรรยายเนาะ นำมาอู้เอิ้นเจริญพร หื้อบรรดาญาติโยมได้ฟังเป๋นลำดับลำดาไป ค่ำคืนวันนี้ก็จะอู้เรื่องกุมภชาดกนะ หม้อมหัศจรรย์นะ หม้อมหัศจรรย์ ต๋ำนานเล่าเนี่ย เปิ้นว่านะ เปิ้นกล่าวเอาไว้ในกุมภชาดก ขุททกนิกาย ในธรรมบทภาคตี้ 5 ชลาวรรค เรื่องวิสาขายะสหายิกาวัตถุนะ พระพุทธเจ้าทรงปรารภแม่ญิงสหายของนางวิสาขา ตี้ดื่มเหล้าหรือดื่มสุรากั๋นแล้ว แสดงอาก๋านผิดแปลกแตกต่างกั๋น จึงตรัสชาดกนี้ ความย่อในเรื่องนี้มีอยู่ว่า ในเมืองสาวัตถี กุลบุตร 500 คน ปาภรรยาหรือเมียของต๋น ไปมอบหื้อนางวิสาขา ด้วยกึ๊ดตรงกั๋นว่า ด้วยวิธีนี้หมู่นางจักอยู่ด้วยความบ่ประมาทกั๋น แม่ญิง 500 คนนั้นก็ติดต๋ามนางวิสาขาไปทุกแห่ง บ่ว่าจะไปวัดบุปผาราม วัดเชตวัน ต่อมามีก๋านประกาศเล่นมหรสพในเมือง 7 วัน หมู่นางก็จึงจัดสุรานารีดีกรีสูงๆ ไว้หื้อสามีไปเล่นมหรสพกั๋น ส่วนตั๋วเองปากั๋นไปจวนนางวิสาขาหื้อไปเล่นมหรสพตวยกั๋น นางวิสาขาปฏิเสธไปว่ามหรสพนี้เป๋นมหรสพสุรา เฮาบ่ดื่มสุรา หมู่นางจึงบอกว่าหื้อนางวิสาขาไปทำบุญกับพระพุทธเจ้าก็แล้วกั๋น นางวิสาขาจึงถือโอกาสถวายมหาตานแด่พระพุทธเจ้าและพระสงฆ์เสียเลย ครั้นถึงเวลาเย็นก็ถือพวงมาลัยไปวัดเชตวันเพื่อฟังเตสน์ นางเหล่านั้นได้ติดต๋ามนางวิสาขาไปตวย แต่ดื่มสุราไปพลางเดินไปพลาง พอถึงประตู๋วัดยืนดื่มสุรากั๋นแล้ว เข้าไปในวัดพร้อมกับนางวิสาขา นางวิสาขากราบนมัสการพระพุทธเจ้าแล้วนั่งอยู่ข้างนึ่ง แต่หญิงเหล่านั้นมีอาก๋านมึนเมาเต๋มตี้ บางคนก็ยืนฟ้อนรำต่อหน้าพระพุทธเจ้า บางคนก็ตบตี๋ ตบมือเนาะ ตบตี๋ทะเลาะกั๋น พ ระบรมศาสดาจึงทรงเปล่งรัศมีออกจากพระโขนง ด้วยพระประสงค์จะหื้อหมู่นางเกิดความสลดใจ๋ ความมืดมิดได้เกิดขึ้น หญิงเหล่านั้นตกใจ๋สะดุ้งกั๋วต๋าย จ๋นเถิงกับส่างเมาอย่างฉับพลันทันด่วน จากนั้นพระองค์ได้อันตรธานหายวับไปจากพระบรมอาสน์ตี้ประทับ ปรากฏพระองค์ประทับอยู่ตี้บนยอดเขาสิเนรุบรรพต เปล่งรัศมีออกจากพระอุณาโลม เกิดปรากฏการณ์ประหนึ่งว่าได้มีดวงจันทร์และดวงอาทิตย์ขึ้นพร้อมกั๋นเถิง 1,000 ดวง พระพุทธเจ้าตรัส ประทับอยู่ ณ ที่นั้นเองได้ตรัสว่า ก๋านตี้หมู่เธอจะมายังสำนักเฮา แต่เป๋นผู้เมามาย มาบ่สมควร เพราะความเมามายของพวกเธอ มารจะได้โอกาสทำหื้อหมู่เธอหัวเราะหรือร้องรำในที่ที่ไม่ควรจะหัวเราะร้องรำ บัดนี้หมู่เธอพึงทำความอุตสาหะ เพื่อจะดับราคะเป๋นต้นเสีย จึงตรัสเป๋นคาถาเอาไว้ว่า โก นุหาโส กิมานันโท นิจจัง ปัจฉริเตสติ อันธกาเรนะ อนัต โอนัตถา ปทีปัง นะ คะเวสถะ นะ โก นุหาโส กิมานันโท นิจจัง ปัจฉริเตสติ อัฏฐานะ อัฏฐาเก อัฏฐการะนะ โอนัตถา ปทีปัง คะเวสถะ แปลว่า ถ้าเริงไปใหญ่ เพลิดเพลินไปใหญ่ เมื่อโลกสันนิวาสนี้ยังลุกโพลงอยู่เป๋นนิจ พวกเธอถูกความมืดมิดห่อหุ้มอยู่แล้ว ใยจึงไม่แสวงหาดวงประทีปกั๋น หลังจากจบธรรมกถา แม่ญิงเหล่านั้นได้ตั้งอยู่ในโสดาปัตติผล เป๋นผู้มีศรัทธามั่นคงบ่หวั่นไหวในพระรัตนตรัย ส่วนพระบรมศาสดาเสด็จกลับมาประทับบนพุทธอาสน์ต๋ามเดิม นางวิสาขาจึงเข้าไปกราบบังคมทูลว่า ขึ้นชื่อว่าสุรานี้ชั่วช้านัก สตรีเหล่านี้นั่งอยู่ต่อหน้าพระพักตร์ของพระพุทธเจ้าเช่นกับพระองค์แท้ๆ ยังไม่อาจจะสำรวมอิริยาบถ ต่างลุกขึ้นปรบมือแล้วหัวเราะร้องรำทำเพลงกั๋นได้ สุราจึงเป๋นเครื่องทำลายความละอาย ความเกรงกั๋ว เนี่ยเกิดมาแต่ครั้งไหน ครั้งแต่ดึกดำบรรพ์แล้ว พระบรมศาสดาตรัสว่า สุรานี้ชั่วช้านักยิ่ง นักจริง เพราะอาศัยสุราเนี่ย คนหลายร้อยหลายปันได้ถึงความย่อยยับ เสียหน้าเสียต๋า เสียจื้อเสียเสียง เสียคู่เสียคน ดังนี้แล้วได้ตรัสเล่าเรื่องต้นกำเนิดสุราอันแปลว่าเหล้าในเรื่อง และเรื่องในอดีตมาหื้อนางวิสาขาฟังว่า อตีเต กาเล กาละล่วงเมินมาแล้ว พระเจ้าพรหมทัตเสวยราชสมบัติ ณ เมืองปาราณสี พรานป่าชาวแว่นแคว้นกาสีคนนึ่ง จื้อสุระ ได้เข้าไปในป่าหิมพานต์ เพื่อหาของป่า ในป่านั้นน่ะมีต้นไม้ต้นนึ่ง อนุโมทนาโยมแม่เรนูเน่อ ตี้ได้โทรเข้ามาทักทายว่าอยู่ฟังอยู่เนาะ มีกิ่งสูงจากพื้นดินประมาณเท่าตั๋วคน แต่ออกเป๋นสามกิ่งใหญ่ๆ มีง่ามหรือก้า มีข้าคบหรือมีง่าม เกิดขึ้นเป๋นแอ่ง ขนาดเต้าตุ่มแอ่งนึ่ง เต้าหม้อโอ่งตุ่มนึ่ง ซึ่งเมื่อถึงฤดูฝนก็จะกลายเป๋นตี้น้ำขังหรือขังน้ำอย่างดี และรอบๆ ต้นไม้นั้นมีต้นไม้ประเภทต้นสมอ บานะนะ บะขามป้อม พริกไทย ขึ้นอยู่และมีกิ่งยื่นเข้าไปยังร่มเงาของต้นไม้ เมื่อต้นไม้เหล่านั้นมีผลสุกงอม ผลก็หล่นลงไปแอ่งก๋างข้าคบ และตี้ใก้ๆ นั้นก็มีแปลงข้าวสาลีตี้เกิดเองอยู่ หมู่นกแขกเต้าบินมาคาบฮวงข้าวสาลีได้แล้ว ก็บินไปกิ๋นบนต้นไม้ ทำหื้อ เม็ดข้าวเปลือกพ่อง ข้าวสารพ่อง ตี้เปลือกแตกอ้าง แตกเองพ่อง หลุดหล่นลงไปในแอ่งนั้น เมื่อน้ำในแอ่งถูกแสงแดดเผาตึงวันตึงวัน ก็ทำหื้อเป๋นสีแดงและมีรสชาติขึ้น พอเถิงหน้าฮ้อน หมู่นกตังหลายก็มากิ๋นน้ำในแอ่งนั้นน่ะ แล้วมึนเมาพลัดตกลงต้นไม้ ม้อยไปพักนึ่งแล้วก็ขันคูบินจากไป แม้หมู่สุนัขป่าและลิงตี้มากิ๋นน้ำตี้แอ่งนั้นก็มีอาก๋านเมา มึนเมาเช่นเดียวกั๋น นายพรานหันดังนั้นก็กึ๊ดว่า ถ้าน้ำนี้มีพิษ หมู่สัตว์นี้คงต๋ายไปแล้ว แต่นี้ม้อยไปพักเดียวก็บินไปวิ่งไปต๋ามสบาย น้ำนี้คงบ่มีพิษแน่ กึ๊ดแล้วจึงขึ้นไปบนข้าคบ ลองกิ๋นดู กิ๋นแล้วก็มึนเมา อยากจะกิ๋นเนื้อสัตว์ จึงก่อไฟขึ้นแล้ว จับนกพ่องไก่พ่องตี้เมาตกลงมาย่าง สุกแล้วก็กิ๋นไปลำไปอย่างสบายอารมณ์ เขาทำอยู่เช่นนั้น 2 วัน ก็ในบริเวณนั้นมีดาบสรูปนึ่งจื้อวรุณะ นายพรานไปหาท่านด้วยธุระบางอย่าง ต่อมาวันนึ่งเขากึ๊ดว่าจะดื่มน้ำกับท่าน จึงนำกระบอกไม้ไผ่มาใส่น้ำนั้นจ๋นเต๋มแล้วหิ้วพร้อมกับไก่ย่างไปยังอาสมของดาบส แล้วชวนหื้อท่านดื่ม ดาบสก็บ่ขัดใจ๋ ทั้งสองดื่มกิ๋นจ๋นเมามายไปด้วยกั๋น ทั้งตี้บ่ฮู้ว่าเป๋นน้ำอะหยังกั๋นแน่ นับแต่นั้นมา น้ำดื่มนั้นเลยเกิดมีจื้อว่าสุราพ่อง วรุณีพ่อง เพราะพรานสุระและดาบสวสุระเป๋นผู้พบเป๋นคนแรก ทั้งนายพรานและดาบสกึ๊ดกั๋นว่ามีลู่ทางทำมาหากิ๋นแล้ว จึงไปตัดไม้ในป่ามาทำเป๋นกระบอกแล้วกรอกสุราจ๋นเต๋ม หาบกลอนนั้นกั๋นไปเถิงเมืองชายแดน ได้มีโอกาสเข้าไปเฝ้าพระราชา แล้วถวายน้ำนั้น พระราชาทรงดื่มไปสองสามอึกก็มึนเมา ครั้นส่างเมาแล้วก็ลงทรงดื่มแถมจ๋นสุราหมดไปในเวลาบ่เมิน จึงตรัสถามนายพรานว่ายังมีแถมก่อ เมื่อทรงฮู้ว่ามีอยู่ตี้ป่าหิมพานต์ จึงรับสั่งหื้อไปนำมา ทั้งสองไปนำสุรามาถวายพระเจ้าอยู่หัว เที่ยวสองเที่ยวก็เหน็ดเหนื่อย จึงกึ๊ดว่าจะผลิตสุราถวายเอง จึงไปตี้ต้นไม้นั้นตรวจดูว่ามีเครื่องปรุงอะหยังพ่อง ครั้นดูแล้วก็ปิ๊กมาทำสุราขาย จาวเมืองปากั๋นดื่มสุรากั๋นจ๋นติดแล้วทิ้งก๋านงานหมด ทำหื้อยากจ๋นไปต๋ามๆ กั๋น เมืองนั้นก็เกือบจะก๋ายเป๋นเมืองร้างไป ทั้งสองคนหันแบบนั้นจึงเล็ดลอดออกจากเมืองนั้นไปยังเมืองปาราณสี นำสุราไปถวายพระราชา และพวกอำมาตย์จ๋นติดสุรากั๋นและขยายไปเถิงประชาชน ทำหื้อเมืองปาราณสีเป๋นเมืองร้างแถมเมืองนึ่ง ทั้งสองก็จากเมืองปาราณสีไปยังเมืองสาเกต ทำหื้อเมืองสาเกตพินาศ แล้วก็ยังไปเมืองสาวัตถี ซึ่งขณะนั้นพระเจ้าสัพพมิตรทรงเป๋นกษัตริย์ครองเมืองอยู่ ทั้งสองคนได้เข้าไปเฝ้าพระเจ้าสัพพมิตร แล้วกราบทูลว่าจะปรุงยาวิเศษถวาย ท้าวเธอตรัสถามว่าต้องก๋านสิ่งใดพ่อง จึงกราบทูลว่าต้องก๋านแป้งข้าวสาลีกับตุ่ม 500 ใบ ก็รับสั่งหื้อจัดได้ต๋ามตี้ต้องก๋าน ทั้งสองจ้วยกั๋นปรุงสุราแล้วใส่ตุ่มไว้จ๋นเต๋มตุ่ม เต๋มทุกตุ่ม แต่เพื่อป้องกั๋นบ่หื้อหนูมารบกวนตุ่ม จึงผูกแมวไว้ใก้ๆ ลูกตุ่มทุกตุ่ม ในเวลาตี้ถูกความร้อนน้ำสุราตี้อยู่ในตุ่มได้ไหลออกมาจากปากตุ่ม นองอยู่ตางข้างตุ่ม แมวเหล่านั้นได้กลิ่นสุรานั้นเข้าไปแล้วก็เมามายหลับไป ฝ่ายผู้จัดก๋านผลประโยชน์คือว่าพวกแมวกิ๋นสุราแล้วต๋ายหมด จึงไปกราบทูลพระราชาหื้อทรงทราบ ท้าวเธอทรงเข้าพระทัยว่าทั้งสองคนปรุงยาพิษไว้หื้อพระองค์ รับสั่งหื้อนำไปประหารชีวิตเสีย พวกเขาได้แต่พร่ำทูลว่าสุรามีรสอร่อย จ๋นเถิงถูกประหารไปต๋ายไปแล้ว จากนั้นพระองค์ได้รับสั่งหื้อทุบตุ่มทั้งหมดเสีย ฝ่ายแมวเมื่อสุราหมดฤทธิ์แล้วก็ลุกวิ่งเล่นกั๋นต๋ามปกติ หมู่ราชบุรุษหันแมวลุกขึ้นมาวิ่งเล่นได้ จึงไปกราบทูลหื้อทรงทราบ ท้าวเธอทรงดำริว่า ถ้าน้ำสุรามีพิษจริง แมวคงต๋ายไปแล้ว ชะรอยน้ำนั้นมีรสอร่อยแน่ น่าจะลองดู ดังนั้นรับสั่งหื้อประดับตกแต่งพระนคร สร้างมณฑปขึ้นตี้หน้าพระลาน ก๋ำหนดงานพิธีดื่มสุราอย่างเป๋นทางก๋าน เมื่อเถิงวันก๋ำหนดแล้วได้เสด็จไปประทับบนบัลลังก์ภายใต้พระเศวตฉัตร แวดล้อมด้วยหมู่อำมาตย์มุขมนตรี เตรียมเริ่มพิธีเสวยสุราต่อไป เมื่อนั้นท้าวสักกะเทวราชทรงสอดส่องทิพยเนตรมาตรวจดูสัตว์โลกว่า มีผู้ใดพ่องตี้ประมาทในก๋านบำรุงพ่อแม่ และในก๋านบำเพ็ญสุจริตสามหื้อเต็มบริบูรณ์ ก็ทรงหันพระเจ้าสัมภมิตรก่ำลังประทับนั่งเตรียมจะเสวยสุราอยู่ จึงทรงดำริว่า ถ้าท้าวเธอจักเสวยสุรานี้ไซร้ ชมพูทวีปต้องพินาศแน่นอน จ๋ำต้องรีบแก้ไข บ่หื้อท้าวเธอดื่มได้ ครั้นแล้วทรงวางหม้อตี้มีสุราเต๋มใบนึ่งไว้ในพระหัตถ์ จ๋ำแลงเพศเป๋นพราหมณ์เสด็จมายืนบนอากาศตรงตี้ประทับแล้วตรัสว่า เชิญท่านทั้งหลายซื้อหม้อใบนี้ เชิญท่านทั้งหลายซื้อหม้อใบนี้ พระเจ้าสัมภมิตรทอดพระเนตรหันแล้ว พราหมณ์มายืนบนอากาศร้องขายหม้ออยู่ตี้ตรงก็อยู่ ก็ทรงสงสัย จึงตรัสไต่ถาม ท่านเป๋นใผ มาจากไหน จึงมีฤทธิ์ยืนบนอากาศได้ พร้อมทั้งร้องขายหม้ออยู่ หม้อของฉันใช้ประโยชน์อะหยังได้พ่อง ท้าวสักกะจึงตรัสว่า ถ้ากระนั้น ขอทรงฟัง หม้อใบเนี้ยบ่ใจ้หม้อเนยใส บ่ใจ้หม้อน้ำมัน บ่ใจ้หม้อน้ำอ้อย หรือน้ำเผิ้ง แต่เป๋นหม้อตี้ใส่สิ่งตี้มีโทษมากมาย ขอทรงสดับพิษของสิ่งตี้อยู่ในหม้อนี้เถิด จากนั้นได้ตรัสโทษของสุราไปต๋ามลำดับว่า คะระยะนะยัง ปิตวา ปะเต ปะปาปัง โส สพพัง คุหัง จันทะทะนิโย ริกคะนิ ริคัลลัง พะหุ พะหุงปิ ปุญชัยยะ อะโภชะเนยยัง ตัสสา ปุณณัง กุมภะมิกัง กินาถะ เป๋นต้น แปลว่า บุคคลดื่มน้ำชนิดใดแล้วเดินโซเซ ตกลงไปเหวพ่อง บ่อพ่อง น้ำพ่อง ถ้ำพ่อง แอ่งน้ำขี้เปอะพ่อง น้ำ เปิ้นฮ้องว่าน้ำโคลนพ่อง หลุมโสโครกพ่อง บริโภคของตี้บ่ควรบริโภค แม้มากแม้น้อยก็ได้ หม้อในใบนี้เต๋มด้วยน้ำชนิดนั้น ขอพระองค์จวยซื้อไว้ บุคคลใดดื่มน้ำชนิดใดแล้วบ่มีอิสระในใจ๋ เอี่ยวเปะปะไปเหมือนควาย หรือเหมือนงัวตี้เอี่ยวหาอาหารกิ๋นก็ได้ ขอรับ ขับร้องเล่นก็ได้ หม้อใบนี้เต๋มด้วยน้ำชนิดนั้น ขอพระองค์ทรงจ้วยซื้อไว้ บุคคลดื่มน้ำชนิดใดแล้วแก้ผ้าเปือยก๋ายเอี่ยวไปต๋ามตรอกถนนในบ้าน หมู่บ้าน มีจิตหลงเลือน นอนเกินเวลาก็ได้ หม้อใบนี้เต๋มไปด้วยน้ำชนิดนั้น ขอพระองค์จ้วยซื้อไว้ แล้วก็ว่าไปจ๋นเรื่อยๆ หลายหม้อหลายอย่าง เพราะฉะนั้น น้ำชนิดตี้ทำตระกูลตังหลายในโลกนี้ ซึ่งมั่งคั่งบริบูรณ์ มีเงินมีทองนับปันบ่ถ้วน หื้อขาดทายาทได้ หื้อขาดทายาทได้ หม้อใบนี้เต๋มด้วยน้ำชนิดนั้น ขอพระองค์จงซื้อไว้เต๊อะ คนตังหลายอาศัยน้ำชนิดใด ทำหื้อข้าวเปลือก ทรัพย์สินเงินทองไร่นาสาโทกระบือ ในตระกูลใดพินาศ ตระกูลนั้นเป๋นตระกูลตี้สูญไปเพราะน้ำชนิดใดชนิดนึ่ง สตรีดื่มน้ำชนิดใดชนิดนึ่ง เป๋นคนหยาบช้า ด่าป้อผัวแม่ผัว และตั๋วเก่าผัวตั๋วเก่า ลูกเต้าเหล่าหลาน แม้เป๋นคนฮับใจ๊ก็ฮับมาด้วยความเป๋นผัวของต๋นได้ หม้อใบนี้เต๋มไปด้วยน้ำชนิดนั้น ขอพระองค์ทรงจ้วยซื้อ พระเจ้าสัมพมิตรทรงสดับดังนั้นก็ทรงทราบเถิงพิษของสุรา ทรงดีพระทัยตรัสกับท้าวสักกะเปล่งวาจาว่า ท่านบ่ได้เป๋นป้อเป๋นแม่ของข้าพเจ้าเลย แต่เป๋นคนคนนึ่งตี้มุ่งอนุเคราะห์เกื้อกูลหวังประโยชน์แก่ข้าพเจ้าเท่านั้น ข้าพเจ้าขอทำต๋ามกำของท่านในวันนี้ โดยจะหื้อบ้านส่วยห้าตำบล ทาสี 100 โค 700 และรถเทียมม้าอาชาไนยแถม 10 คันแก่ท่าน และขอท่านโปรดเป๋นอาจ๋ารย์ของข้าพเจ้าด้วย ท้าวสักกะทรงสดับแล้วได้ตรัสคืนสิ่งของของพระราชาตี้ทรงหมดแล้ว ทรงเปิดเผยความจริงว่าพระองค์เป๋นใผ ประทานโอวาทแนะนำหื้อชาวเธอนั้นอยู่ในศีลในธรรม เสด็จกลับนิพพิทยวิมาน พระบรมศาสดาตรัสเรื่องนี้แล้ว ทรงสรุปว่าพระราชาในครั้งนั้นได้เป๋นพระอานนท์ ท้าวสักกะเทวราชคือพระองค์เอง สาระจากนิทานชาดกเรื่องนี้ อันว่าสุรานั้นมีพิษภัยร้ายแรงมากมาย เป๋นบ่อเกิดแห่งโรคภัยใหญ่หลวงหลายอย่าง อย่างเป๋นวิบัติหายนะของสมบัติตังหลาย เป๋นอบายมุขตี้ทำหื้อคนอื่นเสื่อมถอยในทุกทาง ข้อเนี้ยเป๋นผู้ตี้ฮู้กั๋นในนั้นว่าบ่ฮู้จักเด็ก บ่ฮู้จักผู้ใหญ่ แต่สุรานั้นมีมนต์เสน่ห์ในตั๋วมัน พลังมหาศาลสามารถดึงดูดผู้คนหื้อหลงใหลคลั่งไคล้ในรสชาติตลอดไป สุรานอกจากจะมีพิษภัยในชาตินี้แล้ว ยังเป๋นเวรอย่างนึ่งตี้จะติดต๋ามไปหื้อผลในชาติหน้า โดยกล่าวก็คือทำหื้อเกิดมาเป๋นคนมีปัญญาอ่อน โง่ทึบ บ่ตันคนต๋ามความจ๋ำเป๋นบ่ดี แต่คนบ่ดื่มสุราอาจจะได้รับทุกข์โต้ษและพิษภัยจากคนดื่มสุราตังหลาย ตรงๆ และตางอ้อมได้ เพราะคนตี้บ่เมาสุราย่อมขาดสติ คนตี้เมาสุราย่อมขาดสติสัมปชัญญะ ใค่ว่าหยังก็ว่า ใค่กล่าวหยังก็กล่าว เลยเป๋นสิ่งตี้บ่ดี แต่คนบ่ดื่มสุราอาจได้รับตุ๊กข์และโต้ษพิษภัยจากคนดื่มสุรา ทั้งตางตรงและตางอ้อม แถมประก๋านนึ่ง ญาติโยม มารยาทสังคม เกี่ยวกับสถานก๋ารตี้คือสถานตี้ คือฮักษามารยาทในก๋านเข้าไปในสถานตี้นั้นต่างๆ ด้วยความสำรวมก๋าย วาจาหื้อเรียบร้อย เป๋นเครื่องตี้ผู้ดีเขาทำกั๋น ยิ่งเป๋นสถานตี้ศักดิ์สิทธิ์ เช่นสถานตี้ตางศาสนา เขตพระราชฐานเหล่าเนี้ย ล้วนต้องหื้อความเคารพนะ บ่ล่วงเกินกระทำด้วยอันแสดงกิริยาบ่ค่อยเรียบร้อย ความบ่ฮู้จักตี้ต่ำตี้สูง ความเสียมารยาท ตลอดเถิงความบ่ควรผู้ขาดมารยาทสังคมเช่นนี้ ย่อมถูกตำหนิในตี้ทุกสถาน ในก๋านทุกเมื่อ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย รายก๋านเสียงธรรมก่อนหลับต๋า มาเถิงช่วงสุดท้าย ก่อนนำรายก๋านจากท่านไป ก็ขอประกาศอนุโมทนาในกุศลเจตนา ตี้ญาติโยมสาธุชนร่วมด้วยช่วยกั๋น เป๋นเจ้าภาพอันนั้นอันนี้กับวัดจ๊างก๊ำ โดยเฉพาะเป๋นเจ้าภาพปั้นโลมหรือนาคตัน กระดิ่ง และร่วมเป๋นเจ้าภาพกฐิน 2,564 ก๋องเนาะ ก๋องละ 99 บาทนะญาติโยม 2,564 ก๋อง ก๋องละ 99 บาท หรือต๋ามเจตนา จะเป๋นเจ้าภาพผ้าไตรถวายพระเจ้าพระสงฆ์ ไตรละ 1,600 บาท ยังขาดแถมห้าไตรเนาะ ถวายพระเจ้าพระสงฆ์ ก็ขออนุโมทนา รอสายทานศรัทธาจากญาติโยมในทิศทั้งสี่ ก็เป๋นประจ๋ำอยู่แล้วเนาะ เพราะฉะนั้น 2,564 ก๋อง ก๋องละ 99 บาท เจ้าภาพผ้าไตรถวายพระเจ้าพระสงฆ์ ก็จ๋ำนวนหกไตร เหลือแถมห้าไตร ไตรละ 1,600 บาท โยมอนุโมทนากับโยมแม่ศรีลาเนาะ หลัง ปตท. สันป่าคอย สถานีรถไฟเนาะ ร่วมทำบุญเป๋นเจ้าภาพกระดิ่งนึ่งแก่น ได้ฮับเมตต๋าจากแม่ศรีลาแล้วเน่อ ขออนุโมทนาในกุศลจิต กุศลเจตนา ตี้เปิ้นฮับเป๋นเจ้าภาพ กระดิ่งก็ยังเหลือแถม 64 แก่นเนาะ 64 แก่น แก่นละ 499 บาท ก็เอาบุญเอาบารมีว่านะ ญาติโยม จ้วยกั๋นคนละนิดคนละหน่อย คนละเล็กคนละน้อยนะ ต๋ามตี้เฮามีความพร้อม บุญกุศลจะได้เป๋นเสบียงต่อในก๋านดำเนินชีวิตของเฮาต้านตังหลายเป๋นลำดับไป ส่วนเจ้าภาพป้านลมก็ยังแถม 16 ตั๋ว ตั๋วละ 4,500 บาท นาคาตันหรือคันโทย 16 ตั๋ว ตั๋วละ 3,500 บาท หรือจะเป๋นเจ้าภาพอื่นๆ เนาะ บำรุงมีโอกาสทำบุญก้าน้ำก้าไฟ กาเป๋นเจ้าภาพกฐิน กาแจ้งความประสงค์ได้เรื่อยๆ 0615476539 0615476539 เน่อ วันนี้รายก๋านเสียงธรรมก่อนหลับต๋า ก็มาเถิงช่วงสุดท้าย บุญกุศลจากก๋านประพฤติปฏิบัติ ละชั่วทำดี ทำจิตใจ๋หื้อใสๆ กับทุกคน อยู่ใก้อยู่ไก๋ มีโอกาสทักทายกั๋นต๋อนก๋างวันก็ได้ วันพูกนี้เตี้ยงวันเน่อ ปะกั๋นตี้ 96 วัดพระบรมธาตุดอยสุเตพเนาะ วันตี้ 2 กันยา วันคล้ายวันอายุวัฒนมงคล หลวงพ่อต้านพระครู พระเดชพระคุณ ต้านเจ้าคุณพระธรรมเสนาบดีธงชัยเนาะ เปิ้นเป๋นอันรองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเตพ อายุวาระครบ อายุวัฒนมงคลหกรอบนะ 12 6 เป๋น 72 เนาะ อันนี้ก็ถือว่าเป๋นบุญเป๋นบารมีกับครูบาอาจ๋ารย์ตี้อายุวัฒนมงคลเจริญมาเถิงปัจจุบันวันนี้ ก็ถือว่าก๋านดำรงสมณกิจ สมณเพศ ได้ผ่านมาเป๋นเปาะ เป๋นเปาะ เป๋นต้นคิด เป๋นต้นแบบ เป๋นต้นไม้ เป๋นต้นน้ำ หื้อบรรดาสาธุชนเป๋นลำดับไป เพราะฉะนั้นมีโอกาสร่วมกิ๋นร่วมตานกั๋นเน่อ ตี้วัดแจ้งคำ วันตี้ 23 ตุลา ตอดกฐิน ส่วนต้านใดจะเป๋นเจ้าภาพร่วมทำบุญสร้างพระเจ้าเนาะ องค์ละ 90,000 กว่าบาท บ่าเดี่ยวนี้ก็มีโยมตังหลายเปิ้นร่วมทำบุญกั๋นมา โยมแม่บ้านหนองเงือกนี่ 1,000 บาท โยมนิ